এখন কথা অইলো, কত আস্তাগফিরুল্লাহ পড়িলাম, বুঝছইন না। কইতাম, "বাবু আমেরিকা যাইতো, অইছে না।" কেন অইলো কিতা? কত দোয়া করলাম, কিন্তু কুনু দোয়া তো দেখি কবুল হয় না। আর হুজুরে বার কথা, আল্লায় বলে দোয়ারে কবুল করে না, আমার বুঝো আইছে না। ও ভাই, আমার কথা বুঝো না অইতে পারে, কোরআন তো সত্য রে ভাই। আল্লাহ পাক রব্বুল আলামিনে ফরমায়, আমি দোয়ারে কবুল করি, কিন্তু নিয়ম দিলা ওলা দরখাস্ত দিতে হয়। আপনে ইউনিয়ন অফিসো দরখাস্ত দিছইন, নিয়ম মাফিক দিছইন না, দরখাস্ত মঞ্জুর অইবো নি? অইতো না। যদি নিয়ম মাফিক যদি দরখাস্ত দেইন, ইনশাআল্লাহ তুমার দরখাস্ত মঞ্জুর অইবো। তাইলে দরখাস্ত কিলা দিতাম? ও আমার ভাই, যে সময় আল্লাহর দরবারে দোয়া করতায়, এর আগে আগে দুই রাকাত সালাতুল হাজত তুমি পড়ো, পারো যদি দুই রাকাত সালাতুল হাজত। বালা করি ওযু করো, সদর ওযু না, গাওয়ার ওযু অইতো না, বালা ওযু অইতো। ও আমার ভাই, বালা করি ওযু করো, ওযু করিয়া এর বাদে নামাজো খাড়াও, বালা করি ওযু, কিতা বালা? বালা করি। বালা করি যদি ওযু করো, তে ওযুর পানির লগে লগে হকল করোনা, মরোনা হকল ভাইরাস যাই গিয়া, সবতা যাই গিয়া। من توضأ فأحسن الوضوء خرجت خطاياه من جسده حتى تخرج من تحت أظفاره. আল্লাহর নবী ফরমায়, যে ব্যক্তি ওযু করবা, বালা করি ওযু করবা, এই ব্যক্তির প্রত্যেকটা অঙ্গ থাকি, সারা বডির থাকি ওযুর পানির সঙ্গে করোনা হোক, মরোনা হোক, ভাইরাস সারা কে সারা ভাসিয়া যায়। বালা করি ওযু। বালা করি ওযু কেনে করতে? বাথরুমো ওযু করলে বালা করি ওযু অইবো? জি না, অইতো না। ও আমার ভাই, বাথরুমর ভিতরে যদি ওযু করো, যে বাথরুমো হামাইতে সময় দোয়া পড়েন, "আল্লাহুম্মা ইন্নী আউযু বিকা মিনাল খুবুসি ওয়াল খাবাইস।" দোয়া পড়ো, হামাইবার আগে না বাদে? বাথরুমো হামাইবার আগে। হামাইয়া যদি পড়ো, তে অইবো নি? আরো বান্ডা খাইবে। ও আমার ভাই, আল্লাহর নাম বাথরুমো লওয়া যায় না। তাহলে বাথরুমো ঢুকার আগে আগে দোয়া পড়ি লইতে অইবো। বাথরুম করিয়া যে সময় বারইবায়, হামানি অবস্থায় দোয়া পড়তে পারতায় নায়, বারইয়ালে দোয়া পড়তায়, "গুফরানাকা আলহামদুলিল্লাহিল্লাযী আযহাবা আন্নিল আযা ওয়া আফানি।" আল্লাহর নাম কিন্তু বারে। ওযু পয়লা যে সময় শুরু করি, বিসমিল্লাহ কওয়া লাগে নি? সুন্নত। বিসমিল্লাহ কওয়া সুন্নত। তে বাথরুমো যদি ওযু করো, বিসমিল্লাহ কইতে পারতায় না, তে তো ওযু বালা করি অইতো না। ওযু অইবো, বালা করি ওযু অইতো না। আরো দোয়া আছে না, ওযুর মাঝে মাঝে দোয়া আছে না? اللهم اغفر لي ذنبي ووسع لي في داري وبارك لي في رزقي। ওযুর মাঝে মাঝে দোয়া, সুন্নত, পড়া সুন্নত। ওযু শেষ, দোয়া আছে না? أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله. اللهم اجعلني من التوابين واجعلني من المتطهرين. এই দোয়া পড়তে পারতে। বাথরুমর ভিতরে পড়া নিষেধ, আল্লাহর নাম লওয়া নিষেধ। তে তো বুঝা গেল, বাথরুমর ভিতরে যদি ওযু করো, তে ওযুর মধ্যে দোয়া পড়তে পারতায় না। দেখি, কোনো কায়দা কইতে পারবে, দোয়া পড়তে পারবে? এখানে দোয়া পড়া নিষেধ। তে দোয়া যখন পড়তায় না, তে বালা করি ওযু করা অইতো নায়। আর ই ওযুর মাধ্যমে সালাতুল হাজত পড়িয়া যে দোয়া করবায়, দোয়াও কবুল অইতো নায়। কেনে? বালা করি ওযু অইছে না। বালা করি ওযু। ও আমার ভাই, বালা করি ওযু করা লাগবো। বালা করি ওযু করতে গেলে রে ভাই দোয়া পড়া সুন্নত, দোয়া পড়তে পারতায় নায়। তাহলে বাথরুমর ভিতরে কোনোদিন রে ভাই ওযু করো যদি, ওযু অইবো, নামাজ অইবো, এই ওযুর মাধ্যমে নামাজ অইবো, কিন্তু দোয়া পড়তে পারতায় নায়। আর দোয়া যদি পড়ো না, তে কামিল মুকম্মল ভাবে ওযু অর না তুমার। এই ওযু দি যদি নামাজ পড়ো সালাতুল হাজত দুই রাকাত, তে নামাজ কবুল অইতো না, ইলা কবুল অইতো না, কামিল মুকম্মল ভাবে কবুল অইতো না। তে কবুল যখন অইতো না, তে দোয়া যে সময় পড়বায়, সালাতুল হাজত পড়া শেষ, দোয়া পড়া, দোয়া আছে না নির্দিষ্ট, لا إله إلا الله الحليم الكريم، سبحان الله رب العرش العظيم، أسألك موجبات رحمتك وعزائم مغفرتك والغنيمة من كل بر والسلامة من كل إثم. لا تدع لنا ذنبا إلا غفرته ولا هما إلا فرجته ولا حاجة من حوائج الدنيا والآخرة إلا قضيتها يا أرحم الراحمين. এই দোয়া করতে। তৌফিক ভাই, দোয়া করলে দোয়া কবুল অয় না, অয় না। ইলা করি না তো। তে দোয়া কবুল অইবো কিলা? তে তো দোয়া কবুল অইতে গেলে যেগুলা শর্ত শরাইত, এগুলা আমরা জানিও না। যদি শর্ত শরাইত মানিয়া যদি দোয়া করি, ইনশাআল্লাহ দোয়া কবুল, আল্লায় কইরা, أجيب دعوة الداع إذا دعان। আমার বন্দায় যে সময় দোয়া করে, আমি আল্লায় তারে দিমু। বলে, করলাম দোয়া, তারপরেও পাই না তো, তারপরেও পাই না। এ কিতা অইতো? এর জবাব লাগবে না? ও ভাই, আল্লাহর কালাম সত্য, এর মধ্যে কোনো সন্দেহের অবকাশ নাই, বুঝা লাগবে জিনিসটা। আল্লায় বলেন, আমি দিমু, না কইছইন না। কোনো জায়গার মধ্যে কোরআন শরীফ বার করিয়া দেখাইতে পারতায় নায়। আল্লায় কইরা, দোয়া করে আমার বন্দায়, আমি দিতাম নায়, নাই শব্দ আল্লাহর কাছে নাই। بسم الله الرحمن الرحيم। আল্লাহ পরম দয়ালু। বন্দায় কইতে দেরি, আল্লায় দিতে দেরি না। আল্লায় দেইন। আমি না বললাম, কতদিন কইতে কইতে হুজুর দিয়া দোয়া করাইছি, তার ভিতরে খাওয়া না। এ কিতা অইতো? ও ভাই, অর্থ বুঝো আগে। কোরআন করি। আল্লায় ফরমাইন, আমি দিমু, দিমুর অর্থ আছে রে ভাই। কোন সময় দিমুর অর্থ অইলো কি, যে একটা দোয়া করছো, ওটা তুমি পাইলাইবায়, পাইলিছো। অনেকে পাইন না নি ভাই। কইস না, ফুয়া গো আল্লায় আমেরিকাত নিতা, গেছে কি না নি? ইয়া, সে তো অইছে। সে তো দিছইন, দিছইন না নি? দিছইন, দিমু। আর কোন কোন সময় দিমুর অর্থ এখন দিতাম না, কয়েকদিন বাদে দিমু। أجيب دعوة الداع إذا دعان। আপনার ছোট বাচ্চা, এই যে ওই বাবা, এখন সাইকেল দিয়েছে। আপনে সাইকেল দিরা না, আপনে বুঝরা সাইকেল দিলেও রোডো যাইবো আর গিয়া পড়িয়া মরবো, ওলা দিতা না। না বলে, না দিতাম না। মনে মনে আছে বড় হুন্ডার এখান লইয়া দিব। মনে মনে আছে। সময়, আবার সময় আইছে না। ও আমার ভাই, বাচ্চা যে সময় হুনছে না, বাবা, দিতা নায়, খালি কান্দে, খালি কান্দে। মারে গিয়া কয়, "ও আম্মা, আব্বায় না করছইন, দিতা নায়।" মামারে গিয়া কয়, "মামা, আব্বায় না করছইন, দিতা নায়।" খালি কান্দে, খালি কান্দে। আর বাবার মনে মনে আছে, "ফুয়া উপযুক্ত অইছে না, যেদিন উপযুক্ত অইবো, ওদিন তারে দিমু, ওদিন পাবে।" এখন ওই সময় আইছে না, গতিকে দিতরা না। একদিন দিবা। তে আল্লায় বলে দোয়া করছো, "ও আল্লাহ, আমার ফুয়া লন্ডন যাইতো, লন্ডন ব্যবস্থা ভালা করিয়া দেও।" আল্লায় জানো, বর্তমানে যদি দিলাইন, তে অনেক অসম্ভব অসুবিধা অইতে পারে। আল্লাহ পাক রব্বুল আলামিন দিবা, কতদিন বাদে সময় আইলে আল্লায় দিবা। তে তখন দিছইন না, দিছইন তো। তুমি তো বুঝাইতায় না, তুমি মনে করবায় নজদিক অই গেলে বালা, আল্লায় জানইন কোন দিন অইলে বালা অইবো, কেন কে জানো? আল্লায় জানইন। গরিব বেটি দোয়া করছে, "ও আল্লাহ, আমারে 1 কোটি টাকার মালিক বানাও, আল্লাহ, আমারে 1 কোটি টাকা দেও।" আল্লায় জানইন গরিব বেটিরে যদি কোটি টাকার মালিক বানাইয়া দিলাই, এই গরিব বেটি খুশির মাইরে হার্টফেল করিয়া মারা যাইবো। তেমনে দেখো 1 কোটি। আল্লায় জানো, ইগুরে এখন যদি দেই, লগে লগে খুশির মাইরে হার্টফেল করিয়া মরবো, এখন দিতা নায়। বাদ দে। তে আল্লায় জানো কোন সময় খাইতে দিতে, জানো না, জানেন না? আল্লাহর জানা আছে। আল্লায় জানিয়া দিবা। أجيب دعوة الداع إذا دعان। তাইলে দিবা, কয়েকদিন বাদে দিবা। এখন সময় অইছে না, গতিকে এখন দিতরা না। দুই অর্থ। 3 নম্বর, ও আমার ভাই, যে দোয়া করছো দুনিয়াত, আল্লাহ তুমি পাইছো না রে ভাই, তাহলে আখিরাতর ব্যাংকো আল্লায় এই দোয়ারে জমা রাখছইন। কিয়ামতর দিন মুসিবতর সময়, যে সময় আর কোনো কিচ্ছু থাকতো নায়, ওউ দিন মুসিবতো পড়ি গেছো, ওউ দিন বুলে এই দোয়ায় কাম আইবো। এই দিন বন্দায় যে সময় দেখবো দুনিয়াত দোয়া করছিল পাইছে না, এই দোয়া আজকে কামো লাগছে, এই সময় আফসোস করবো, হায় রে হায়, দুনিয়ার মধ্যে যদি একটা দোয়াও যদি আমার কবুল অইতো না, তে বড় ভালা অইলো নে, আইজ আমি উজালা অই গেলাম নে। তে আল্লায় হুনইন নি? সব তো আল্লায় হুনইন। أجيب دعوة الداع বাকার সাব রহমতুল্লাহ আলাইহি একদিন ওয়াজ কররা, ওয়াজ করে দিতরা। আল্লায় বনি ইসরাইলর এক বেটারে জানাইছইন ইলহামের মাধ্যমে, "তুইন যে দোয়া করবে, তোর দোয়া আমি কবুল করমু।" ইলহামের, হে নবী না, ইলহামের মাধ্যমে জানাইছইন, দোয়া কবুল করমু। এখন হে চিন্তা করলো, কিতা দোয়া করতাম? দোয়া তো বলে একটা করবো। যেটা কই একটা দিয়ে গার করি লিতা। দুইটা না, একটা। একটা দোয়া তোর কবুল করমু, ইলহামের মাধ্যমে আল্লায় জানাইছইন। এখন হে দোয়া কিতা করতাম? গেছে বাড়ি, বউরে গিয়া কয়, "ভাই, আল্লায় কইছইন আমার দোয়া এগু কবুল করবা, কোন দোয়া করতাম তুই কও চাই।" বেটিয়ে কইয়া, "তুমি এক কাম করো।" দাদার মতো আছে না, দাদার মতো। বেটিয়ে উঠিয়া কইল, "তোমার পুরুষাঙ্গটা ছোট, দোয়া করো, অগুতা বড় অইযিতো।" বেটির পরামর্শ পাইছে, পরামর্শ পাইয়া আইছে। দোয়া তো একটা কবুল করতো। আল্লায় কিতা কইছে? ইলহামের মাধ্যমে জানাইছইন, দোয়া একটা করবে, কিন্তু দোয়া একটা তোর কবুল। এখন কোন দোয়া করতো? তার আকলে কাম করে। ও বউরে জিকাইছে। বউরে জিকাইয়া আমি বউরে তাকে হিকাই দিছি যে তোমার পুরুষাঙ্গ ছোট্ট, দোয়া করো, অগুতা বড় অইতো। মানে, রাইত উঠে উঠে দোয়া করতো। হাত তুলতে আল্লাহ, "ও আল্লাহ, আমার পুরুষাঙ্গ ছোট, ও আল্লাহ, তুমি অগুতা বড় করি দিলাও।" যেমনে দোয়া করছে, দোয়া কবুল, এখন এগু বড় অইছে। এখন বাজারো আটতে পারে না, বাজারো আটতে পারে না, দোয়া বার অইতে পারে। বললো, "মানুষে খালি বললো, বলে, কিতা বড় অইছে?" বললো, "সমস্যা।" বউরও শরম, মানুষে বলে, "দোয়া গেলে তোর জামাই পুরুষাঙ্গ অত বড়।" বললো, "আরো সমস্যা।" বউয়ে উঠিয়া বলে, "তে এখন এক কাম করো, দোয়া করো আল্লাহর কাছে, আল্লাহ আবার কবুল দিলে ইচ্ছা।" এখন আবার দোয়া করছে, এখন আল্লাহ এমন হুরু করছে, আর এগুলা আমি পড়বো না। ও আমার ভাই বাগার সাব রহমতুল্লাহ আলাইহি এই ঘটনা বয়ান করিয়া কইতা, ও আল্লাহর বান্দা, আল্লাহর বান্দা, ও বান্দা, আল্লায় যখন কইছইন, "আমি তোর একটা দোয়ারে কবুল করমু", এই সময় কোন দোয়া করতো আছিল, হে বুঝতো আছিল না। ও আল্লাহ, দুনিয়া এবং আখিরাতর মধ্যে আমারে আল্লাহ বরকতি বানাও, আমারে উজালা করিয়া দে, ওখান হইতো। হে কয় তার হগু বড় হইতো আর ছোট হইতো, কথা হিকে হিকে। ও ভাই, দোয়া করতেও কোন দোয়া করতাম, আবার জানতেও হইব রে ভাই, না জানিয়া, এর লাগি আগে জানতাম হইব কোন দোয়া করতাম, আর কোন দোয়া করতাম না, আবার দোয়া করতাম। আল্লাহর নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মেরাজের রাত্রে যখন আল্লাহ পাক রব্বুল আলামিনের লগে সাক্ষাৎ করিয়া যখন আইরা, আল্লায় তিনটা হাদিয়া আমাদের নবীজিকে দান করছেন, তিনটা হাদিয়া, তিনটা। মেরাজর রাইত তিনটা হাদিয়া আল্লায় দান করছইন নবীরে, দাওয়াত দি নিছইন তো, দাওয়াত দি নিলে হাদিয়া দেওয়া লাগে। ও আল্লাহ, ও মুহাম্মদ, তোমার উম্মতরে জানাই দিবায়, আমি 50 ওয়াক্ত নামাজ দিলাম, এখন তোমার উম্মতরে দিয়া দিলাম। শেষ পর্যন্ত নবীয়ে আপ ডাউন করতে করতে কমাইলা, কমাইয়া রইল পাঁচ ওয়াক্ত। আল্লাহ পাক রব্বুল আলামিনে ফরমাইন, "ও নবী মুহাম্মদ, তোমার উম্মতে যদি ঠিক মতো পাঁচ ওয়াক্ত নামাজ আদায় করতে পারে, আমি আল্লাহ পাক রব্বুল আলামিনে 50 ওয়াক্ত সওয়াব তোমার উম্মতরে দান করি লইমু।" পয়লা এক হাদিয়া। 2 নম্বর হাদিয়া, ও নবী মুহাম্মদ, তিনটা রব্বানা তোমারে দিয়া দিলাম। এই তিনো রব্বানা পড়িয়া তোমার উম্মতে যে সময় আমার দরবারে দোয়া করবা, তোমার উম্মতর দোয়ারে আমি কবুল করব। এই তিন রব্বানা কিতা কিতা? কোরআন শরীফে আছে। ربنا لا تؤاخذنا إن نسينا أو أخطأنا। ও ভাই, ইটা হকলে হিকাইতে পারে। খালি মিয়া সাবে জানলে অইতো নায়, হকলর দরকার, দরখাস্তর দরকার, তে হকলে জানা লাগবো ইটা। খালি মিয়া সাবর গায়ে দিলে, তাই বলে, না রে ভাই। ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا। 2 নম্বর রব্বানা। 3 নম্বর, ربنا ولا تحملنا ما لا طاقة لنا به واعف عنا واغفر لنا وارحمنا أنت مولانا فانصرنا على القوم الكافرين। এই তিন রব্বানা আল্লাহ পাক রব্বুল আলামিন দান করিয়া নবীজিরে জানাই দেন, "ও নবী মুহাম্মদ, তোমার উম্মতরে কই দিও, এই তিন রব্বানা পড়িয়া আমার দরবারে দোয়া করলে আমি তোমার উম্মতর দোয়ারে খালি ফিরাইয়া দিতাম না।" সুবহান। ও ভাই, মুসলমানর কোনো চিন্তা আছে নি? কোনো চিন্তা নাই। ইটা কোরআন থাকতে আমরার আর কোনো ফিকিরর দরকার নাই। কিন্তু কোরআন মাফিক যদি আমল করি, যদি কোরআন মাফিক চলি, তাহলে ইনশাআল্লাহ আমার কোনো অসুবিধা আছে নি? কোনো রাত কোনো অসুবিধা নাই। কিন্তু কথা হইলো, কোরআন ছাড়ি দিছি, কোরআন লগে নাই, এর লাগি আইন খানি বলি চিন্তা, আল্লাহ খাইতাম কিলা, বাঁচতাম কিলা। ও আমার ভাই, আল্লাহর নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমান, যে ব্যক্তি প্রতিদিন মাগরিবর বাদে সূরা ওয়াকিয়া তিলাওয়াত করিবা, এই ব্যক্তির জীবনে কোনোদিন খানি পানি, কাপড় চোপড়ের অভাব হবে না। ইয়া আল্লাহ, আর কিতা? ও আমার ভাই, আল্লাহ পাক রব্বুল আলামিন আমাদের সামনে কোরআন দান করছেন। কোরআন থাকতে রে ভাই কোনো চিন্তা নাই। من لم يتغن بالقرآن فليس منا। যে ব্যক্তি কোরআন পাইয়া নিজেরে ধনী মনে করলো না, এই ব্যক্তি আমার উম্মত নায়। এমন কোন সমস্যা আছে নি যে সমস্যার সমাধান কোরআন হাদিসো নাই? ও আমার ভাই, ফরজে বড় ধরেন না, খালি ফরজ আর ফরজ। আল্লাহর নবী দোয়া শিখাই দিল, "ও আমার উম্মত, তোমার ফরজ বলতে কুন্তা থাকতো নায়, তুমি দোয়াটা পড়িও, اللهم إنا نعوذ بك من الهم والحزن ونعوذ بك من العجز والكسل ونعوذ بك من الجبن والبخل ونعوذ بك من غلبة الدين وقهر الرجال।" সকালে একবার, বিকালে একবার, মাগরিবর বাদে একবার, আর ফজর নামাজর বাদে একবার পড়িবায়, ইনশাআল্লাহ তোমার ফরজ বলতে কুন্তা থাকতো নায়। ওটা আছে মাল, ইটা কোনো ফার্মেসিত পাওয়া যায়নি। মানুষ যে সময় বড় হয়, কষ্ট হয়, মরতে কষ্ট হয়, আমরা তো মরছি না, বুঝতে পারতাম না। ও আমার ভাই, আল্লাহর নবী ফরমায়, মানুষ মরতে কত মানে কষ্ট। একটা জিতা বকরি জবো না করিয়া যদি কুত্তা খালা যায়, যে পর্যন্ত একটা বকরির কষ্ট হয়, একজন মানুষর জান যাইতে এর থাকি বেশি কষ্ট হয়। এই কষ্ট থাকি কিলা রেহাই পাইতা? এই ব্যবস্থা ফার্মেসিত আছে নি? ইটা ফার্মেসিত পাওয়া যায় না। ইটা আমরার ফার্মেসিত পাওয়া যায়, মাদ্রাসার ফার্মেসিত পাওয়া যায়। ও আমার ভাই, আল্লাহর নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমান, যে ব্যক্তির সাকরাত হইতেছে, এই ব্যক্তির কান্দাত বইয়া বইয়া ইয়াসিন শরীফ তোমরা তিলাওয়াত করো, এই ব্যক্তির জান যাইতে আরামর সাথে যাইব। সুবহানাল্লাহ। সারা হকটা কোরআনো। কোরআন ছাড়িয়া আমরা কোন দিকে? যারা কোরআন ধরছে, এরাই লাভবান বনছে। যারাই কোরআন ধরছে না, এরাই পেরেশানি আর পেরেশানি। ও আমার ভাই, দুনিয়ার মধ্যে শান্তি কোন জায়গা? ও আমার ভাই, من أحب أن يمد الله في عمره ويزيد في رزقه فليبر والديه وليصل رحمه। আমরা দুনিয়ার দুইটা জিনিস পছন্দ করি। পয়লা নম্বর, হায়াত বেশ চাই, এবং দুই নম্বর, খানি পানি চাই। খানি পানি আমরা চাই না? দুনিয়াত রইতে গেলে তো খাওয়া লাগবে। এই দুইটা জিনিস হয় না কিনা? নবীজিয়ে বাতাইয়া দিলা, তোমার আব্বা আম্মা যদি দুনিয়াত থাকইন, এরার লগে সৎ ব্যবহার করো। فليبر والديه وليصل رحمه। আব্বা আম্মা যদি দুনিয়াত থাকইন না, এরার লাগি দোয়া করো, আল্লাহ পাক রব্বুল আলামিন তোমার অবস্থারে ভালা করিয়া দিবা। সবটা দেখা যায় কোরআন হাদিসে। সুবহানাল্লাহ। ও ভাই, এর লাগি দোয়া জিনিসটা এমন একটা জিনিস, এই যে জিনিস আপনার তকদিরে পর্যন্ত দোয়ায় হরাই দিলায়। আপনার লেখা আছে জানুয়ারির 1 তারিখ মরি যাইতা। দোয়া করছেন, "ও আল্লাহ, আমার হায়াত আর লম্বা দেও", আল্লাহ দোয়া কবুল করেছেন। ও ভাই, হাত পর্যন্ত লম্বা লম্বা হইব, হায়াত পর্যন্ত লম্বা হইব। দোয়া এমন এক জিনিস। এর লাগি দোয়া কেউ ছাড়া ছাড়ি নাই, খালি দোয়া করতা, খালি দোয়া। দোয়া করলে আল্লাহ বেজার হইবা নি? এই খবর তারা যত দোয়া করবায় আল্লাহ খালি খুশ হন। আল্লাহ পাক রব্বুল আলামিন ফরমায়, আমি যখন নাকি তোমরার দোয়ারে কবুল করলাম, তোমরাও আমার ডাকর লগে সাড়া দেও। فليستجيبوا لي وليؤمنوا بي। আগর আগর যত উম্মত দুনিয়াত গুজরি গেছেন, কেউরর দোয়া কবুল হইতো না, একমাত্র আম্বিয়া অকলর দোয়া কবুল হইতো। উম্মতে মুহাম্মদের বৈশিষ্ট্য হইল, নবীর দোয়াও কবুল হয়, আমরার দোয়াও কবুল হয়। আগর আগর উম্মতর কি অবস্থা আছে? একমাত্র উম্মতে মুহাম্মদিয়া, আমরার দাম দেখেন না, সুবহানাল্লাহ। হযরত আদম আলাইহিস সালাম ঘুম পাইছিলেন না? আইয়া কান্দিছইন কতদিন? এক রেওয়ায়ত অনুযায়ী 300 বছর কান্দিছইন, এক রেওয়ায়ত অনুযায়ী 100 বছর কান্দিছইন। 100 বছর কান্দার বাদে দোয়া করলা, ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين। কতদিন বাদে? 100 100 বছর। কিন্তু উম্মতে মুহাম্মদিয়ার অবস্থা অইলো, যেমনে গুনাহ করবায়, লগে লগে আল্লাহর দরবারে দোয়া করবায়, ইনশাআল্লাহ আল্লায় দোয়ারে কবুল করি দিবা। সুবহানাল্লাহ। যে আল্লায় এমন ব্যবস্থা আমরার রাখছইন নি, ইটা ব্যবস্থা আল্লায় রাখছইন। তাহলে যে কোনো ব্যাপারে খালি আল্লাহর কাছে দোয়া করো। দোয়া করতে গেলে, দোয়া যে সময় করতাম খেয়াল অই গেছে যে পয়লা নম্বরে আল্লাহর প্রশংসামূলক আয়াত, কমপক্ষে আর কোনটা যদি পাই না, সূরায়ে ফাতিহা ওগু বালা করি ধীরে ধীরে পড়ি, আস্তে আস্তে শুদ্ধ করিয়া সূরায়ে ফাতিহা ওগু পড়ি, এর বাদে দুরূদ শরীফ পড়ি নবীর উপরে, যতবার মনে হয় দুরূদ শরীফ পড়ো, এর বাদে দোয়া শুরু করো, ইনশাআল্লাহ আল্লায় তুমার দোয়ারে ইনশাআল্লাহ কবুল করবা। أن الدعاء موقوف بين السماء والأرض حتى يصلي على نبيك। হযরতে ওমর রাদিয়াল্লাহু তাআলা আনহু ফরমাইন, ও দুনিয়ার মানুষ, তুমরার দোয়া আসমান জমিনর মাঝখানো আটকাই থাকে, যতক্ষণ পর্যন্ত নবীর উপরে দুরূদ শরীফ না পড়ছো। যেমনে দুরূদ শরীফ পড়িলাইবায়, তোমাদের দোয়া আল্লাহর দরবারো কবুল হইয়া যায়। সুবহানাল্লাহ। তাহলে এত সুযোগ পাওয়ার পরেও যদি আমরা দোয়া করি না, এর থাকি আর কপাল পুড়া কেউ আছে নি? এর থাকি কপাল পুড়া নাই। কোরআনে করিম আল্লায় বারবার ঘোষণা দেন, "أجيب دعوة الداع إذا دعان।" আমি আমার বন্দায় যে সময় দোয়া করে, আমি আল্লায় তার দোয়ারে কবুল করি। এই কথা কওয়ার বাদেও আবার যদি সন্দেহ থাকে কবুল করইন না, এটা তো আমার কোরআন কবুল নাই। ও ভাই, ও দোস্ত, ও বুজুর্গ, তাহলে সব সময় লাজিম করি লইতাম, যত দোয়া আল্লাহর নবী হিকাইছইন এবং কোরআনে হিকাই দিছে, ইটা দোয়া আমরা একটা একটা করি পড়িতাম। কোরআনো কত দোয়া অকল আছে না, কত দোয়া অকল কোরআন শরীফো, ইটা দোয়া অকল এমন এমন দোয়া আছে, ইটা দোয়া একটাউ যথেষ্ট, আর লাগে না। ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار। সারা অবস্থা হচ্ছে। ও আল্লাহ, দুনিয়ার মধ্যে ভালাই দান করো, আখিরাতর মধ্যেও ভালাই দান করো। দুনিয়ার যত ভালাই আছে সব ভালাই ঢুকি গেছে, আখিরাতর যত ভালাই সব ভালাই রে ভাই ঢুকি গেছে। এর লাগি এমন একটা অস্ত্র আমাদের মধ্যে আছে, যে অস্ত্র যদি আমরা চালাই, ইনশাআল্লাহ ঘাটে ঘাটে আমরা কামিয়াব অইমু ইনশাআল্লাহ। তাইলে সাহাবায়ে কেরাম অকলে প্রশ্ন করিয়া আমরা দরজা খুলি দিলা আল্লাহর নিকটে, তবে এখন দোয়া করতে সময় লাগে। ফরজ নামাজর বাদে দোয়া করি নায় নি, ফরজ নামাজর বাদে নামাজ শেষ, যখন ইমাম সাহেব ইটা বলে, "اللهم آمين، اللهم أنت السلام، منك السلام، تباركت ربنا وتعاليت، يا ذا الجلال والإكرام।" ওই ফরজ নামাজর বাদে দোয়া করো, দোয়া করো, ফরজ নামাজ। এর লাগি দোয়া শরীফ দিতাম। এই দোয়া এমন একটা জিনিস, যে দোয়ার কারণে আইজ যত মানষে দোয়া করতা, ইটা ফল পাইতরা। আর আল্লাহ পাক রব্বুল আলামিন দিতে দিতে আল্লাহর শানর একজরা কম না, খালি বাড়তেই আছে। এর লাগি আমরা অত বড় জিনিস অইয়া যদি আল্লাহর দরবারে দোয়া করি না, তে দোয়া করতে গেলে পয়লা নম্বর আল্লাহর প্রশংসামূলক আয়াত পড়ি, এরপরে হাদিস শরীফ পড়ি, আর দুরূদ শরীফ পড়ি, দুরূদ শরীফ পড়িয়া আল্লাহর দরবারে দোয়া করি। দোয়া কিলা করতে? দোয়াও জানি না, আত তুলাও জানি না, কেউ আত তুলে, ওলা, ওলা পাতা। সারা ইবা হের অই গেছে, ইবা যে সারা পড়ি দিবি, ইবা যে খবর নাই। ও আমার ভাই, দোয়াত আত তুলতে গেলে কতটুকু তুলতে হয়? আপনার হোনা পরিমাণ আত তুলা অইতো রে ভাই, বুকর কান্দা পর্যন্ত। এর বাদে দুই আতর মাঝখানো তোমার খালি থাকতো না, ওলা থাকতো, ওলা আঙ্গুল লাগাইয়া, ও দোয়া করতে। এর বাদে মুছতায়, মুখখান মুছে করতায়, ওলা দেখে দোয়া করে চলে দিতে। ও বাবা, না রে ভাই, না। এই দোয়া করতাম, কিন্তু দোয়ার দ্বারা নিয়ম আছে, ওলামায়ে কেরাম থাকি হিকিয়া ও নিয়ম মাফিক করতাম, ইনশাআল্লাহ আল্লায় আমরার দোয়ারে কি করতা না ফিরাইয়া, ইনশাআল্লাহ। আর আল্লায় কইরা আমি দেই, আমি দিমু, দেওয়ার ফিরানির কোনো কথা আছে নি? তবে ওখান বুঝতাম অইবো কিলা দেইন। কোনো সময় তো জলদি জলদি দিলাইবা, কোনো সময় আছে এখন দিতা না, কতদিন বাদে দিবা। আর কোনোটা আছে আখেরাতর ব্যাংকো জমা, কোনো কিয়ামতর ময়দানো গেলে ইটা সব আমরা একটা একটা করি সব আমরা পাইমু। আম্বিয়া কেরাম অকলে দোয়া করিয়া আমরারে শিক্ষা দিয়া গেছইন যে তারা দোয়া করছইন, কিলা দোয়া করছইন, কোন তরিকা মতো দোয়া করছইন, তা হকল দোয়া করি শিক্ষা দিয়া গেছইন। বালা এগু বউ অইতে গেলে তো দোয়া লাগবো। ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما। বিয়ার আগে বালা করি দোয়া করো, পাইবা বালা বউ এগু। না নাইলে খাটাস নিয়া ঘুরে যায়। করতে হয় তাহলে কি রে? ও আমার ভাই, আল্লাহ পাক রব্বুল আলামিন আমরা দোয়া শিক্ষা দিয়ে দেন, ও আল্লাহ, আমাদেরকে এমন বিবি দান করো, এমন সন্তানাদি দান করো, যেটা সন্তানাদি আমার চকুর ঠান্ডা হয়, শান্তির জিনিস বনে। ইলা দোয়া করলে না তুমি লইতা। রব্বি হাবলি মুনজালাম, বিদেশ গেছো, চাকরি মিলের না, কিতা কইতা? ও আমার ভাই, কোরআন শরীফ বার করো, বার করিয়া দেখো, এমন দোয়া আছে রে ভাই, ইটা দোয়া করবায়, ইনশাআল্লাহ ভালা অবস্থানে থাকবায়। দোয়া কি? রব্বি হাবলি মুনজালাম মুবারাকান ওয়া আনতা খায়রুল মুনজিলিন। আবার দোয়া করবায় যে আরবি করতে হইব, বাংলা করলে হইতো না। ও আমার ভাই, এর লাগি আরবি শিক্ষা করা দরকার। আরবি না শিখিলে দোয়া ভালা করি করতে পারতায় নায়, তখন কিন্তু কাম অইতো নায়। এর লাগি দোয়াগুলা যেভাবে আছে সেইভাবে রাখতে হইব। এগুলা আমার মন গড়া যদি দোয়া করি, এতে কাম অইতো নায়। ওলা দোয়া করতে হইব, যেলা হিকাই দেওয়া আছে, ওলা করতে হইব। আমার মন গড়া যদি করি, তে ইখান আল্লায় হুনতা নায়। তে যত দোয়া আছে, যত জায়গার দোয়া আছে না নি, খালি দোয়া, খালি দোয়া, খালি দোয়া। ইটা দোয়া দরুদ শিখলে আমরার লাভ না ক্ষতি? আমরার লাভ রে ভাই। গাড়িত উঠিতায়, দোয়া পড়িল্লায়, সুবহানাল্লাযী সাখখারা লানা হাযা ওয়া মা কুন্না লাহু মুকরিনিন। 12টা অইতে যাওয়ার আগে অ্যাক্সিডেন্ট। 12টা গিয়া পৌঁছতে পারছইন না, অ্যাক্সিডেন্ট, এখন মরি গেছইন আপনে। কলমার সাথে মউত হইল না, আপনার আনা কলমায় মউত হইছে, তখন দোয়া পড়লে কলমার সাথে মউত হইছে। সুবহানাল্লাহ। পড়ইন না যদি, তে তো আর মাই হইয়া মরছইন, না বাবা হইয়া মরছইন, তুমি কইতে পারো না। ও আমার ভাই, হাতিয়ার লগে দোয়া। سبحان الذي سخر لنا هذا وما كنا له مقرنين. নৌকাত উঠিয়া কিতা পড়িতাম? হাকমো উঠিয়া কিতা পড়িতাম? بسم الله مجريها ومرساها. بسم الله مجريها ومرساها. إن ربي لغفور رحيم. ঘুমাইতাম। ও ভাই, জাগায় জাগায় দোয়া ফিটিং করি দেওয়া। اللهم باسمك أموت وأحيا. আল্লাহ, তোমার নামে মরিয়ার, আবার তোমার নামে জিন্দা হইতাম। মউত মরা নায়, মউত হইল কথা মরা। আল্লাহ, তোমার নামে মরলাম, তোমার নামে আবার জিন্দা হইতাম। ও ভাই, যে সময় ঘুম থাকি উঠি গেছি, দোয়া করি, الحمد لله الذي أحيانا بعد ما أماتنا وإليه النشور. এই সমস্ত দোয়া আমার ঘাটে ঘাটে যত জাগা শিখাই আছে, এটা যদি বলি, খানা শুরু করতাম, বিসমিল্লাহির রহমানির রহিম। বিসমিল্লাহ বলিয়া গেলে এই দোয়া পড়িতে হয়, বিসমিল্লাহি আউয়ালাহু ওয়া আখিরাহু। এই যে খানা শুরু করলাম, আর শয়তান শরীক হইব নি? আর শয়তান শরীক হইতে পারত না। শয়তান যদি শরীক হয়, তাহলে খানাটা বেবরকতি খানা হইব, আর বিসমিল্লাহর সাথে শুরু করলে বরকতি খানায় পরিণত হইব। তাহলে সারার মূলে হইল দোয়া, দরুদ। আল্লাহর নবী সব জায়গায় জায়গায় আমাদের দোয়া দিয়ে গেছে। বিবির সাথে সহবাস করতা, আপনি দোয়া পড়েন না। দোয়া পড়েন যদি, তাহলে আপনার লগে শয়তান কি হইতো নায়? শরীক হইতো নায়। اللهم جنبنا الشيطان وجنب الشيطان ما رزقتنا. অত লম্বা পারেন না, কমপক্ষে বিসমিল্লাহ, বিসমিল্লাহ বলুন। লম্বা পারলে তো বালা। তাহলে এই সহবাসের মাধ্যমে যে সন্তান জন্ম নিব, এগুর মধ্যে শয়তানের হিস্সা থাকতো না। আর যদি দোয়া পড়ইন না, শয়তানর শরীক। এখন এগু দুনিয়াত আবার বাদে খালি শয়তানি করবো। ও গিয়ে পথো হাগিব, পথো মুতিব, আর মানুষে কইবা, "কোন হারামর হারাম, পথো হাগি দিছে।" ও ভাই, এটা কোন সময় হয়? যদি একমাত্র দোয়া দরুদ যদি না পড়ি, তে এটা ভুক্তভোগী বনতে হইব। আর দোয়া দরুদ পড়ি না, ইনশাআল্লাহ, আল্লাহ আমাদেরকে হকলরে ইনশাআল্লাহ হেফাজতে রাখবা। আল্লাহ জাগায় জাগায় এটা দোয়া দরুদের ব্যবস্থা আছে, আল্লাহ আমাদেরকে পড়ার এবং জানার, আল্লাহ আমলের, আল্লাহ তৌফিক দান করতা। আল্লাহ পাক রব্বুল আলামিন হকলরে আল্লাহ এই সমস্ত কথা মাফিক আমলের তৌফিক দান করতা। আল্লাহর দরবারে দোয়া করি, আল্লাহ আমাদেরকে আমলের মাধ্যমে দুনিয়ার থেকে আল্লাহ বিদায় করতা, আর দৌলতে ঈমান দিয়ে আমাদেরকে বিদায় করতা। শেষে আমরা কি পড়িতাম? লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। অতখান সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। দুরূদ শরীফ পড়িতে সারা দিন, সারা রাত পড়ো, কিন্তু সাল্লাল্লাহ কলিমার অংশ নায়, কোনো শেষ, কলিমা অংশ শেষ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর মুহাম্মাদুর রাসূলুল্লাহ। কুনু কুনু মানষে সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম লগে লগে কইলে, না রে ভাই, ইনো কলিমার অংশ নায়। ইটা আলাদা। দুরূদ শরীফ পড়ো, বারবার পড়তে থাকো, কুনু বাধা নাই। কিন্তু দুরূদ শরীফ এমন একটা আমল, যে আমল করার লগে লগে আল্লাহর দরবারে কবুল অই যায়, আর বাধা কুনু পার্টিশন নাই। কিন্তু সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কলিমার কি নাই? অংশ নাই। বিসমিল্লাহ সূরার অংশ নি? বিসমিল্লাহ সূরার অংশ নি? আমিন, ওয়ালাদ্দাল্লিন, আমিন। আমিন যে, ইটা সূরা ফাতিহার অংশ নি? জি না, ইটা সূরা ফাতিহার অংশ নায়। তাইলে জাগায় জাগায় হকলতা রাখতে অইবো, বেজাগাত করলে ইটা অইতো নায়। আমরা দরপাকড় খাইলাইমু, দরপাকড় খাইলাইমু। আল্লাহ পাক রব্বুল আলামিন আমাদেরকে আমলের তৌফিক দান করতা, সকলে কউক্কা আমিন। আর আল্লাহর দরবারে দোয়া করি, আল্লাহ সমস্তরে আল্লাহ জান্নাতুল ফেরদাউস আমাদেরকে নসিব করতা। আর কিন্তু বলি দিমু, কিন্তু করার বাদে আল্লাহ আপনার বালা মুকাম আল্লাহ পৌঁছে।